ఈరోజు నేను రోడ్డు మీద వెళ్తుంటే నాకు ఈ ఎల్ఈడి బల్బ్ దొరికింది. ఇంక దొరికిన బల్బ్‌ని వాడదామని చెప్పి ఇంటికి తీసుకొచ్చి హోల్డర్‌లో పెట్టి ఆన్ చేస్తే వెలగదేంట్రా ఇది? అసలు దీనికి ఏమైందా అనుకుంటా ఓపెన్ చేసి చూసా. ఓపెన్ చేసి చూసాక అర్థమైంది. దీంట్లో ఒక్క ఎల్ఈడి మాడిపోవడం కారణంగా మిగతావన్నీ వెలగడం మానేసినియి. మీలో ఎంతమందికి తెలుసు ఈ ఎల్ఈడి బల్బ్‌ని జస్ట్ పెన్సిల్‌తో బాగు చేయొచ్చని? అలా బాగు చేయడానికి ఒక చక్కటి పెన్సిల్ తీసుకుని పోయిన ఎల్ఈడి బల్బ్ చుట్టూరు ఈ విధంగా రౌండ్‌లు చుడతానే ఉండాలి. ఎప్పటి వరకు చుట్టాలంటే మీకు మొత్తం దాని చుట్టూరు నల్లగానే కనిపించాలి. ఇంక అలా కనిపించిందంటే ఇదైతే బాగైపోయినట్టే. ఏంటి నమ్మరా? దీన్నైతే హోటల్‌లో పెట్టి ఆన్ చేస్తే చూడండి మాడిపోయిన ఎల్ఈడి బల్బ్ తప్ప మిగతావన్నీ వెలిగేస్తున్నాయి. ఇటువంటివి చాలా చెప్తాను. నా ఛానెల్‌ని సబ్స్క్రైబ్ చేయొచ్చు కదా!